މިއަދުގެ ޑިޝްއަކީ ހޯލް ވީޓް ޓޯސްޓް. ދެން އެ ސަރވް ކޮށްލަނީ މި ޕޯޗްޑް އެގަކާ އެއްކޮށް. އެހެންވީމަ މި ފުރަތަމަ އުނދުން ހޫނުކޮށްލާނަން. ފެންގަނޑު ސެޓްކޮށްލާނީ ސިމަރިންނަށް. އެއީ ކުދިކުދި ބަބުލްސްތަކެއް ހުންނާނެ އެ ލެވެލްއަށް. މިހާރު މި ފެންގަނޑު ރަނގަޅު ޓެމްޕަރޭޗަރ ސެޓްވެލާފަ. ދެން ފެންގަނޑަށް މި އަޅާލަނީ ލޮނު، ވިނިގަ. ދެން ދެބިސް ވަކިން މި ވައްޓާލާނީ. ވައްޓާ މަޑުގިނީގަ ހަމަ މި ސިމަ ކޮށްލާނީ ގާތްގަނޑަކަށް 1.5 މިނިޓް ވަންދެން. މިހާރު މި ޕޯޗްޑް އެގް ރަނގަޅަށް ރެޑީވެފަ. ޕޯޗްޑް އެގަކީ މި އަނެއް މި ބިސް ތަޅާލާފަ ފެނު ކައްކާލާ ކެއްކުމަށް ކިޔާ ނަމެއް. ދެން މީގެ އިންނާނެ ޔޯކް އިންނާނެ ކުޑަކޮށް ރޯކޮށް، މި ރަނގަޅު ޓެމްޕަރޭޗަރ ކައްކާލެވިއްޖެ. ބަޓަ މެލްޓް ކޮށްފަ މި ބްރެޑް ޓޯސްޓް ކޮށްލަނީ. ކުޑަ ބަޓަ ކޮޅެއްގަ. ހަމަ ހައި ފްލޭމްގަ މި ރަނގަޅަށް ޓޯސްޓް ވެލަންދެން. މި ބަޓަ ބޭނުން ކޮށްލަނީ މި ތަންކޮޅެއް ރަހަ މީރު ކޮށްލަން މި. ޓޮމާޓޯ، ދެން އަވަކާޑޯ. ދެން މީގަ އަޅުގަނޑު ބޭނުންކުރާ އިންގްރީޑިއެންޓްސްއަކީ ފުލް އޮފް ވިޓަމިންސް، މިނަރަލް. ދެން މީ ވަރަށް ހެވީ ޑިޝްއެއް. އެހެންވީމަ ހެނދުނުގެ ނާސްތާއަށް މި ޑިޝް ބޭނުންކޮށްލާފަ ވަރަށް ގިނަ ވަގުތު މި ބަނޑު ފުރިފަ ހުންނާނެ އަބަދުވެސް. ދެން މި ޑިޝްއަކީ ވަރަށް މި މެޓަބޮލިޒަމް ވަރަށް ހައި ޑިޝްއެއް އަނެއްކާ. ދެން މީގަ މި ބޭނުންކުރި ޕޯޗްޑް އެގަކީ ވަރަށް ހެލްތީ ގޮތަކަށް ކައްކާލާފަ އިން ޕޯޗްޑް އެގެއް. ދެން މައްޗަށް މި ކުޑަ އޮލިވް އޮއިލް ފޮދެއް އަޅާލާފަ. އޮރިގާނޯ. ދެން ޗިލީ ފްލޭކްސް ކޮޅެއް. އަދި މި ތައްޔާރުކޮށްލި މަލްޓިގްރޭން ޓޯސްޓް.